ঘরর ভিতরে কিতা লাগি যাইরায়? আমার দরকার তো তুমার লগে। সামনে নাইলে তো কইতাম পারতাম নায়। তুমি লুকাই দিলে আমি কারে কইমু, আর আমার ই সুন্দর জিনিস কারে দিমু, ডরাইরায় কেনে? তু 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 কইও না, আমি তো বুঝি, আমার ভাইয়ে কইছইন না নি, কেউ আইলে বার অইতাম না। কল্লা কাটি আইয়ারা না, আমার কল্লা কাটিয়া লইয়া যাইবো। তুমিও কল্লা কাটি নি রে বো। ইয়া আল্লাহ, ছি, ছি। হে দু, তুমি ইখান কিলা কইলায় আমারে, আমি কল্লা কাটি? আমি ডাকাতি করতে করতে বুড়ো অই গেছি। কেউরে তো একটা ফুস মারতাম পারছি না। আর আমি কল্লা কাটি কিলা অইমু? না, না, কল্লা কাটি না, তুমার লাগি আনছি মজার গাট্টি, তুমি যাইও না। ও সোনা মাই গো, হুনো, তুমি তো আমারে খুব চালাক মনে করো না নি, আমি যে চালাক, আমার মাথা আছে কিন্তু বুদ্ধি নাই। তুমি তাইলে আমারে মজা দেখাইয়া বাইরে লইয়া যাইতায় কি না গো, না, মজা তো আমার। হায় রে হায়, আইছি তো আমি আরক দরকারে। আমি এক দরকার আইয়া অখন বিপদো পড়ি গেলাম। আগে তো বুঝতায় হেলু যে দরকারটা কিতা। ঘরো যাইও না, আগে হুনো তুমার লাগি কিতা লাগি আমি কিতা লইয়া আইছি। ইয়াল্লা রে ভাই, আমি একটা জিনিস বুঝলাম না, তুমি আমার লাগি কিতা লইয়া আইছো? আমি তো কইলাম আমি তুমার মজা নিতাম না গো। দূর হ, তোর ভাই নায় বে, তোর চাচা বে। ও তোর চাচা গো। বেবাচ্চা নড়াইয়া উপরে দি উঠি যায় চাচা গো কইয়া। ইবার আইয়া, আচ্ছা, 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 কান্দি, কান্দি। ও তো অই গেছে। তুমার লাগি মজা আনছি, মজা দেখতায় না নি কিতা আনছি? না দেখা দরকার না, ভাইয়া কইছইন কিতা জানো নি? তু, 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 তু। ও সোনা মাই গো, আমার মনো অইছে, আমার ভাইয়ে কইছইন কিতা জানো নি? কে কুনটা আনিয়া দিলে কুমুকে চাইতাম না, চাইতে চাইতে না নিয়ে তে তার লগে যাইমু। কেনে কইছে জানো নি? হে হুরু থাকি বুড়ো অই গেছে, তারে কেউ একটা মজা দিছে না, কুড়ো কাকল অইছে না, মায়া করছে না। অউ হিংসা নাই, মনো করছে তার আমার বইনরে দেয় না, জান আমি যেলা বুড়ো অইছি, ওলা থাকতাম। এর লাগি তুমার কেউ ইটা কইছে যে কেউ মজা দিলে তুমি নিতায় না। হাছা কইছো। ও, হাছা না তে মিছা নি? হাছা কইছো। ওই, তুমি আমার লগে গেলে আরো বড় মজা পাইবা। তুমি আমার লগে আও। মুই লগে যাইতাম না, কইলাম তো যাই। না, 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 এই দেখো, তুমি আমার লগে আও না কেনে, লগে আও না কেনে তুমি? লগে? হ্যাঁ, আমার লগে। না। এ, ভাই, আও, ভাই, আও, ভাই, আও। না, না, আমি লগে যাইতাম না। তু, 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 তু। তু, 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 তু। তু, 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 তু। তু, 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 তু। এই, তুই, তুই রশি বানলাম, এগুলা তোরে লইয়া যাই, তোরে লইয়া যাইতে পারি। কোথায়? তু, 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 তু। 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 খালি লাভ আর লাভ, লাভ আর লাভ। ও ভাই গে। উস্তাদ, উস্তাদ, আমারে বাঁচাও। উস্তাদ, হরি যাইন, হরি যাইন কইছি। উস্তাদ। এক বাড়ি মারি তার মাথা কিন্তু আমি ফালা ফালা করিলিমু। উস্তাদ, তোমার উস্তাদর কসম। যদি আপনে আমারে ছাড়ি দেইন নায় নি, তাইর কাছে দিলাইন, তাইলে কিন্তু আল্লায় আপনার ভালা করতো না। আপনার উপরে আল্লাহর গজব পড়বো, টাটা পড়বো, টাটা পড়বো। উস্তাদ, তার কথা হুনবা না, তার কথা হুনবা না, হরি যাইন। তার সামনে থাকি হরি যাইন, তারে আমি ফালা ফালা করিলিতাম। হে আমার কত বড় সর্বনাশ করছে, আপনে জানইন নি? আহা, আমার আনন্দর সময়, আমার সুখর সময়, খুশি অইরাম, খুশি। এর মাঝে তুমরা লাগাইলে বেজাল। কিতা অইছে আমারে বুঝাইয়া কও। সুখে তো থাকবা, আপনে তো সুখে থাকবাউ। আপনে তো জানইন, এই অত্র এলাকার ভিতরে নামি দামি নাম করা ডাকাইত সর্দারনি থাকলে আমিউ আছলাম, কিন্তু আমার কপালো অউ যে সিধা একটা ডাকাইত কেমনে পড়লো কইন চাই, আমি কেমনে ভালা থাকতাম? এত ভালা ভালা ডাকাইত থাকতে ইগু আমার কপালো পড়িয়া আমার অখন নাওয়া খাওয়া সবতা বন্ধ, আমি খালি পেটে অখন দৌড়া লাগের। দেখরা নি উস্তাদ, আমারে জামাই বলিয়া স্বীকার করে না, আমারে কত অপমান করের। কিলা মাতার, তুই তাঙ্কার করি মাতার। আপনে কউক্কা কুন্তা। এই ফাহিম, এই চুমকি, তুমরা আমার সামনে যুদি অলা আর আরম্ভ করো, হিংসা হিংসি, ধাক্কা ধাক্কি, এই চলবো নি বে? এই আমার বায় চাও, ওই দেখো, আজকে আমি 70,000 টেকা লাভ করছি, কারণ আমার ঘরো একটা বইন আছে, লক্ষ্মী বইন, অগুর উছিলায়। উস্তাদ, আপনার তো তবু এক কুল আছে, না আমার ই কুল আছে, না আমার হি কুল আছে। আপনার ঘরো এক লক্ষ্মী বইন, আপনে যেবায় মারইন লাত্তি, অবায়দি জ্বলেও বাত্তি। কিন্তু অউ যে আমফাটা একটা লইয়া সংসার কররাম, হি? অউ আমফাটা আমারে কুনুবায়দি যাইবার দেয় না। আরে হুনো, তুমি চিন্তা করিও না, তুমার এক ব্যবস্থা করো। ও উস্তাদ, এক কাম করো না, তুমার অসহায় বইনগুতারে, সিধা সাদা বইনগুতারে আমার গেছে বিয়া দিলাও। আমি এক অসহায় ডাকাইত রে বা, আমার এক সহায় অইবো রে বা। ও উস্তাদ, তুরা দেখো রে বা। কিতা কইলি? এই, এই, আমার বইন অইলো সোনার খনি। যে ঘরো যাইবো অগু কোটিপতি। আর তোর গেছে বেক্কলর লাখান দিলাইতাম নি আমি আমার বইন? না, না। ওস্তাদ, হুনছইন নি? ও সিধার মাত হুনছইন নি? একটা বউ ফালার কুনু তৌফিক নাই। এখন যারগি আপনার বইনরে বিয়া করাত, এখন কইন চাই? আমার রাগ আমি কেমনে ধরিয়া রাখি? আপনে হরি যাইন, আপনে হরি যাইন, তার মাথারে আমি বাড়িয়ে নাই ফালা ফালা করিলিতাম। ও উস্তাদ, আপনার বইনরে নাই নি, কেউ বিয়া করতো না আমি ছাড়া। আমি এক অসহায় ডাকাইত রে বা, দিলাও রে বা তুমার বইন কথা, বুঝছো নি? আমার কপালটা খুলি যাইবো রে বা, ও উস্তাদ। ওই, ওই, কিতা কইরে, সাবধানে মাতরে। ওই দেখ, ওই দেখ, আমি টেকা গইন্না কুলাইতাম পাররাম না। আমি যেবাদি যাই, ডাকাতি আমার লগ লইলায়। বুঝছস নি? মাইনষে ডাকাতি ভয় করতো পারে না, আর আমার গেছে হরতো পারে না, হরাইতাম পারি না আমি ডাকাতিরে। উস্তাদ! চুমকি মাথা ঠান্ডা, চুমকি মাথা ঠান্ডা। উস্তাদর লগে মাতো। উস্তাদ, আমার একটা আবদার রাখবা। ছোট্ট একটা আবদার আপনার কাছে করমু। আপনার যে বইন, আপনার বইনটারে কয়েকটা দিনর লাগি আমার বাড়িত নাইওর পাঠাউক্কা। ঘুরিয়া উড়িয়া আমি, ঘুরাইয়া উড়াইয়া আস্তা গাঁও, এরপরে নিয়া সহি সালামত আপনার বাড়িত পৌঁছাই দিলাইমু। আমার একটা আবদার রাখউক্কা। কিতা কইলা চুমকি? তুমিও দেখি সম্মতি দিরায়, হ্যাঁ? তুমার ঘরো হতিন তুলতায়। আর তুমি কিলা চিন্তা করলায় যে আমার বইন হতিনর ঘরো দিলাইমু? ইটা কুনুদিন সম্ভব নায়। উস্তাদ, আপনে ভুল বুঝরা আমারে। আসলে আপনার বইনরে আমার ঘরো হতিন বানাইয়া তুলার লাগি কইরাম না নিতাম। কইরাম যে আমি আমার ছোট বইন মনো করিয়া আপনার বইনরে আমি কয়টা দিনর লাগি নিতাম আমার বাড়ি। আর আপনে কিতা মনো করছইন? অউ যে, অউ সিধা বেটায় আমারেও ঠিক মতো চালাইতো পারের না, আর আপনার বইনরে নিয়া চালাইতো। ইখানর লাগি কইরাম না। এমনেউ যে সিধা, বাইরাইতে বাইরাইতে প্রত্যেকটা দিন আমার শাসন করা লাগে, আর আপনার বইনরে নিয়া আইলে তো দুইওটারে খাউস খাউস করবো খালি। অখন বুঝতাম পারছি, হ্যাঁ, তুমার আসল উদ্দেশ্য। তুমি আমার বইনরে নিয়া তুমার বাড়িত রাখতায়, আর কয়েকটা দিন রাখিয়া অভাব দূর করতায়। ঠিক আছে, অখন তো উস্তাদ, ঠিক আছে, আপনে ঠিক কইছইন। আমি চাইরাম কিতা জানইন নি, আমার অভাবটা দূর অইযিবো, পরে আপনার বইনরে আমার দিলাইমু। আপনে টেনশন করইন না, বিয়া করতাম না, অভাবটা খালি যাইতো। আচ্ছা, দুইজন যখন কইরায়, দেখি আমি চিন্তা করিয়া। না রে ভাই রে, আর কুনু কাম আইতো না, আমি পানি ধরাই রে বাবা, তুমার তু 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 আমি না। ইয়াল্লা, ইয়াল্লা, বড় মুশকিলর মাঝে পড়লাম। ও হেলু, তুমি এক কাম করো, অখানতা টুবি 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 নানি, আগে টুপ করি পার অইয়া নানি তুমি আইও, সামান্য জাগা সামনে গিয়াও নানি, হাজি অফিস, তুমার আমার বিয়া অইবো, তুমি আমার নববধূ অইবায়, আমি তুমার হবু স্বামী অইমু। আর সামান্য জাগা লাগি কিতা লাগি আটকিছো, আইও আমার মাত ধরিয়া, তুমি আটকাইয়া বেইজ্জত খান করাইও না, রুচি আও। তু, তু। না রে ভাই, আর কাম আইতো না, কইলাম তো আমি পানি পার অইতাম পারি না, আমি দুধ ধরাই। হুনো, কিতা কইলা, আমি বউ আদমু? হাছানি? আমারে সুন্দর লাগবো না নি বউ আদলে? আল্লাহ মালিক, তুমারে যা কইরাম, হাছা কইরাম। তুমি বধূ অইবায়, আমার বউ অইবায়, লাল কাপড় ফিনবায়, টিকিলি, টিকিলি দিবায় কপালো। হাছানি, হুনো, লাত মারি নানি পানিত গাড়ি ফালাই দিমু গা, কাফিন্নি, কাফিন্নি। আমার ভাই আমারে কিতা কইতো নানি? তারা বাড়ি আইলে আমারে বিয়া। ওই দোকানো যাইছে নানি, দোকানো। তুরা লা লা। না, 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 হে উকিল বা হইবো। দাদাজি, কিতা? আমি তো কুনতা বুঝলাম না। ই কিতা লাগাইছইন? অততা বুঝাই আমার উস্তাদর বউ। জানি বালা ঠিকে তুমার উস্তাদর, তুমার উস্তাদ কমরুদ্দিন নায়নি? তানর বইন, আমি বালা ঠিকে জানি, সোনার খনি। তুমি জানো নি কমরুদ্দিন আজকে কোটিপতি কিতা লাগি, লাখপতি কিতা লাগি? অউ সোনার খনি লাগি, ইগুরে যে নিবো নানি, এ সোনার খনির মালিক। বাধা খান দিও না, আগে সাকসেস করতে দেও, খাল পার অইতাম পাররাম না। আনা তুমি ফাইলায় দাও। পারতায় না আমারে নিতা, আমি তো খাল পার অইতাম না, আঙ্গা চুরর ঘরর চুর, তুমরারে চুরর লাখান লাগে। হেই, কিতা কইছস রে? মুখ বন্ধ কর। এই, এই, আস্তে, তোর আল্লাহর দোয়াই দিলাম, ইনো তুই রাগ দেখাইস না, ইনো মাথা গরম করিস না, তুই শুভে শুভদানে আমার ইনো নিতে দে, তুই জানোস নি কিলা আনছি? তুতু বুতু, রাঙ্গা বাঙ্গা বুতু, কততা কইয়া, ইতু মিতু কইয়া, তাইরে লইয়া আইছি। আর খালি আইয়া অনো বইছে যে, ও সেট অইয়া নাই, আর ছুটের না। কিতা আপনে কইরা দাদা? আমি কুনু আগা মাতরাম না। তুতু বুতু কইয়া কিতা লইয়া আইছইন? কততা লালচ দিয়া লইয়া আইতাম। কুনু সুরত গিয়া যুদি খালি তিন কথা কইতাম পারি, কবুল, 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 কবুল কইয়া খালি সুরখান তুলতাম পারি নানি। তাইন আমার বউ, আমি তান জামাই, আর কুনু রেহাই নাই, তাইন আমার গলাত। দাদাজি, আমার লাভ অইবো নি? আরে লাভ তো এর লাগি, তুই কেনে আমার দেশ নাই। এ রে ও নাতিন, তুমার লাগি একটা মজা আনছি। আমি কিন্তু তুমারে দিতাম চাইছলাম না, এখন তুমারে খাওয়াইমু। আগে আমি খাইলাই, তুমার আগে। খাইও না রে ভাই রে, খাইও না, আমার তো এই মজার জিনিস যদি খাইতে অয় আর নিতে অয়, নাইলে আর পাইতে অয়, তুমি আমার লগে যাওয়া লাগবো, অখান টুবদি ফারনি লাগবো, তো তুমারে মজা সারা রাস্তা খাবাই। দাদাজি, ও দাদাজি, আপনার তো দেখরাম যে বুদ্ধি, ই সোনার হরিণ তো ঘর থাকি কেউ কুনুদিন বার করতে পারছে না। আপনে যে সুন্দর লেলাইয়া বেলাইয়া কিতা কইলা, তই, তই না কিতা? থু, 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 পুরান চাউল ভাতে বলে। ও দেখো, পুরান চাউল ভাতে বলে কি না? বয়স কিতা এমনে গাটাইছি নি? দাদাজি। আইয়ো, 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 টুপ দো, পাও বাড়াও, পাও বাড়াও। হাই জানি। আচ্ছা। কে আমার পাও ধরো? পাও না, আতো দাদাজি। আতো দো। কইরাম, উস্তাদজি তো ইখানো জান গাড়া। আপনে যে কামটা ঘটাইরা, চিন্তা করা উস্তাদজি ফায়ার অইছে। তোর উত্তাল কে, গঙ্গা চুরর গরু চুর। মক্তবর কথা কর, ও যে সিফারার সবক লইছি। ও। কলিমা, আলিফ বা তা সবক লইছি। ও উস্তাদর কথা কর, পাগল। মারিও না গো, মারিও না। সবক ফায়দা তোর লাগি মারলাম। আচ্ছা, বাবা। হ্যালো। ও হ্যালো। হ্যালো। ও hello. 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 গেল কই? আমার বইন গেল কই? ইয়াল্লা, আমার বইন গেল কই? হ্যাঁ? আমার বইন গেল কই? ও আল্লাহ, আমার বইনরে মিলাই দেও। সিধা সাদা বইন। আমার বইন, আমার বইন। সিধা সাদা বইন গো। ও বইন। হ্যালো। ও হ্যালো। ও বইন, ও বইন। আমার হ্যালো কই? আমার বইন কই? হ্যালো? হ্যালো কই? আপনারে তো কইলাম আমার বাড়ি 2 দিনর লাগি দিবার লাগি। আপনে তো দিলা না। এখন হ্যালোরে তো আইছইন নি আমার বাড়ি? এই চুমকি, এই চুমকি, তুই আমার লগে ঢং করিস না। আমার বইনরে কই রাখছস অখন ক। এই, আমি গিয়া আমার বইনরে পাইছি না বাড়িত। তুই কইছস আনতে, আমার বইনরে গিয়া পাইছি না। নিশ্চয় আনছস, নিশ্চয় তুই আনছস। ক, ক আমার বইন কই? সর্দার, আমি কিন্তু বেটি অইতাম পারি, উরফে ডাকাইত। আমি যাই করি আর তাই করি, বেটি ডাকাতি করি না। এই চুমকি, চুমকি, তুই আমারে থ্রেট দিরে নি? হ্যাঁ, তুই আমারে থ্রেট দিরে নি? আমার বইন হারাইছে, আমার ভিতরে জ্বলের, আমার সোনার খনি হারাই গেছে, আমার বইন আমার সোনার খনি। তুই থ্রেট দিস না। ক কুনানো থইছস, কুনানো লুকাই থইছস আর ক। আহা, উস্তাদ, খামখা আমার লগে চিল্লাইবা না, না করলাম। আপনার বইনরে কইছলাম 2 দিনর লাগি আমার বাড়িত দিতা, কিন্তু দিলা না। আপনার পাগল ছাগল বইন গাঁও গেরামো কুনবায় থাকি কুনবায় গেছে, ইখান তো আমি কইতাম পারি না। উল্টা আমার বাড়িত আইয়া চিল্লাইরা কিতার লাগি? তুই হাছা কইরে নি? তুই আনছস না? আমার বইনরে তুই আনছস না? উস্তাদ, আপনার চাইল আমি বুঝিলাইছি। আপনার বইনরে কইছলাম আমার বাড়িত 2 দিনর লাগি দিতা, কিন্তু দিলা না। হুনইন, ই চুমকির অভাব অখন থাকতো পারে, কিন্তু 2 দিন পরে যে অভাব থাকবো, এর কুনু গ্যারান্টি নাই। ও চুমকি এখন নিজেও মাঠো নামের, নিজেও মাঠো নামের। অভাব থাকতো নায়, খালি কয়টা দিন সবুর করউক্কা। এই, এই, আমার নাম কমরুদ্দিন, কমরুদ্দিন ডাকাইত। আমারে থ্রেট দিস না, আমারে থ্রেট দিস না। আমার বইন, আমার বইন পাইরাম না আমি। আমার বইন, হ্যালো। আপনে মনে হয় ভুলি গেছইন। আপনে চুমকি ডাকাইতনির বাড়িত আইয়া বড় গলা কররা। আপনার পাগল ছাগল বইন আপনে গাঁওত তুকাউক্কা গিয়া। আমার কাছে কিতা? দাদাজি, আমার তো আর ভাল লাগে না। আপনে এখন পর্যন্ত তাইরে কাজী অফিসো লইয়া যাইতা পাররা না। যদি এই কথা উস্তাদ কমরুদ্দিনে হুনে, বুঝরা নি, আপনার কমর উমর ভাঙ্গিয়া নু পিয়াইজি বানাইলিবো। এরে বেবুতা পুত, ঢং করে, সোনা, ঢং করে, রাখতে রাখিস না, রাখিস না। আস্তানা তো লইয়া আছি, কাজী অফিসো লইয়া যাইতাম পারি আর না পারি, আর আমার বিয়া ঢং করে, ফুল চন্দন দে, ফুল দাদাজি। এরে, এরে, এরে। ওরে রে ভাই গো, আমারে মারা যাচ্ছে, খাবিনি, খাবিনি, আমিও ভালো দিতে কানা করলি, মন বাচ্চাই না, আমার বাচ্চাই। এই সিধা, সিধা, তোর অত বড় সাহস কিতা গেলে? তোরে কি বা আজকে মার্ডার, দাদাজি। এরে, এরে, তোর আল্লাহ দোয়াই দিরাম, তোর আল্লাহ দোয়াই দিরাম, এখন পর্যন্ত বিয়াখান করতাম পারছি না, মরার বয়স অইছে। আর যদি বিয়ার নাম লাগায় না, নাই মরতাম পারি না নি। তে কিন্তু কলঙ্কর দাগ লাগি যিবো, আমার বিয়াখান করবা দে, তোর আল্লাহ দোয়াই দিরাম। হুন, আমি উঠতাম আর ধর, তুল। উঠুকা, দাদা, উঠুকা। কিতা কইতো? আমারে লইয়া যাইতা কিনা নি পাত্তাই নাই। কেনে জানো নি? আমারে লইয়া যাইবার আগে আমি আমার বাইরে গিয়া বিচার দিমু। ও কবে কথা গিয়া বিচার দিমু, কবে, কবে। আরে না, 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 আমার না, আমার নাতিন, আমার নাতিন। তুই যে আমারে মার্ডার করতে কথা কইলে, তুই তো তোর পাও ঠিক মতো রাখতে পারস না, আমারে কিতা মার্ডার করবে, কবে তুই? তুই তো বিঘ্ন হবে। তোর আর আমার তুই তো না। দাদাজি, আমার আমার কিন্তু বিষ খাইয়ার বিষ জমর না, ও জমর না দাদাজি। তোমার কি আমরা ও জমর না? আমার এই তুমি কমরো মাঝে লাখ টাকা পাইছো। ও বুড়া, ও বুড়া, অইছে নি, অইছে নি রে? বুড়া বয়সো তুই আমারে কানা বানাইলে রে, বুঝছস নি? আমি আর চাইতাম পাররাম না। খাড়া, কই তুই কইবে? ও ভাই সাবে দেখ, আমার চউখ একটা ঘুরি গেছে। দেখছস নি, কইছি না নি, কানা করি ফালাইমু, আরেকবার যদি আমার লগে লাগা যাইবে, আমি বাড়ি যাইতাম, আমার বাড়িত লইয়া যা। যাইবা, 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 লইয়া যাইমু, লইয়া যাইমু, নিয়া দিমু, সমস্যা নাই, তুমি ইতা কইও না, উশৃঙ্খল কইও না, তুমারে কইলাম বাড়িত দিমু, মজা দিমু, থই থই দিমু, গাড়ি দিমু, আর তুই আমার একটা দাদাজি, আমার আর নবঢং ভাল লাগের না, বুড়া বয়সে কুন ভীমরতি লাগাইছো? পারতায় নায় বিয়া করতায়, উস্তাদে হুনলে কিবা আমারে মার্ডার করিলিবো। তাই না? এ কামাল, তোর উস্তাদ কে? কমরুদ্দিন। কমরুদ্দিন জি। আমি অস্ত্র জমা দিছি, ট্রেনিং আমি এখনো জমা দিছি না। আমি কতরি চালি, জানিয়া রাখিস, তুমরা তোর উস্তাদর উস্তাদ অইলাম যে আমি উস্তাদ, তুমরা সব উস্তাদ আমি। এখনো আমার সামনে মাত্র অইলে হিসাব আছে, আমি বিনা বুঝে সোনার হরিণ আমার আতো আনছি না, তুই দেখাইয়া দেওয়ার চেষ্টা করিস না। এরে, আর তুতু করে কোনো কাম হইল না, আমারও বাড়িত দিয়া আনো। ভাই, যাই, যাই, ভাই, যাই, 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 ভাই। আচ্ছা, ভাই, যাই, আচ্ছা, ভাই, ভাই, থামো, তুমি থামো। তুমারে মজা দিমু, তুমারে থই থই দিমু, তুমারে গাড়ি দিমু, তুমারে সব লাগতো না, আমারে খালি লইয়া দাদাজি! এরে, তুই আসস নষ্ট। মাফ করবা, আপনার এই নবঢং আমি নাই, নবঢং আমি নাই। 2 টেকার 1.5 করা ফুটাই দিয়ে বার করলাম না খালি। এই ছাগি বাচ্চা। চুপ! দেখলায় নি ভাই, গোটা একটা ছাগি বাচ্চা, দেখছো নি গোলাম মান্দি? তুমি পাগল, তুমি পাগল। আমি পাগল না তো। না, না, এ পাগল, তুমার আমি মজা দিমু। না, তুইও না, করলইও না, বাবা, যাই যা দে, যাই যা দে, বালু হচ্ছে। আচ্ছা, ভাই, তো না, তুমি আমার লগে বাটপারি করলাম গা, বাটপারি। বাটপারি। আমি না, আমি না, আমার বাড়িত লইয়া না, আমার বাড়িত লইয়া না। মারিলা, তোরে আমি বাড়িত যাই না, আমার বাড়িত যাই না। আমার মনের মানুষ হৃদয়ের আয়না, তুমি ছাড়া কিছুই আমার ভালো লাগে না। ওস্তাদ! বাবা রে বাবা। ওস্তাদ! ওস্তাদ! ই কে? ই কে মানে? আচ্ছা, আমি একটা জিনিস বুঝতে পারলাম না। রাস্তা বায় আইতে সময় অন্তত না অইলেও সে 10 থাকি 12 জন আইছে জিগাইলো, "ই কে, ই কে?" এক কাম করো তুমি, তুমার অনো একটা সাইনবোর্ড লেখা রাখো যে লগে আমার বউ। ওস্তাদ, বুড়া বয়সে কিতা তুমারে ভীমরতি ধরছে নি? ইতা কিতা কয় ই ফুড়িয়ে? বুঝলাম না কুনতা। এরে, আমি কিচ্ছু বুঝলাম না, হে? আমি কিতা কইছি তার কানো মনে অয় গেছে না। তুমি তারে বুঝাইয়া কও যে আমি তুমার বউ। আচ্ছা, আচ্ছা। ফাহিম, তোর ঘটনা তো বুঝলাম না। আমার বউয়ে কইলো তাই আমার বউ, এর বাদেও তুই প্রশ্ন করস, আর বুড়া বয়সো ভীমরতি, এই বুড়া বয়সো কিতা বিয়া করা যায় না নি? এই যায় না নি বে? যায় তো, কুনু অসুবিধা নাই। তুমার নু সোনার হরিণ হারি গেছে, ইগু তুকাইয়া বার করতায় নায় নি? হ্যাঁ? ওই, ইতা কিতা কয়? তুমার সোনার হরিণ আছে, এর মাঝে হারাই গেছে। হেরে, তুমি আমার কাছে কুনতা লুকাইরায় নি? হাছা করি কও, তুমার সোনার হরিণ আছে নি? আহা, তুমি বুঝরায় না বিষয়টা। ওই, আমার সোনার হরিণ হারাইছে না, জঞ্জাল হরছে। জঞ্জাল হরার কারণে আজকে আমি বিয়া করতাম পারছি, সুখী অইবার চেষ্টা করলাম। কিতা কও ইতা? হে বেটায় কয় সোনার হরিণ, আর তুমি কও জঞ্জাল, জঞ্জাল। সোনার হরিণ জঞ্জাল অয় নি? সোনার হরিণ তো বুঝরায় না নি, আল্লাহ, কোটি কোটি টাকার মালিক। ই সোনার হরিণ, ই সোনার হরিণ নায় গো। তুমি যেখান বুঝরায়, বুঝছো নি? ই আমার বইন, পাগল আছিল, বুঝছো নি? ইগু না হরলে ঘর থাকি আমি তুমারে আনতাম পারলাম না নি। এর লাগি কইছি সোনার হরিণ কইয়া মাইনষরে অ্যাডভার্টাইজ করছি। উস্তাদ, অউ কিতা করলায় তুমি? তুমার বইনর লগে অত বড় বেইমানি করলায় তুমি, অউ ফুড়ির লাগি? ফাহিম, মুখ সামলাইয়া মাত, ফুরি ফুরি করবে না, ফুরি ফুরি করবে না। ই আমার কলিজার টুকরা, আমার কলিজা। এরে, তুমার কিতা আসলেও একটা বইন আছিল না কিতা আরুয়া, হে? আছিল, আছিল। বাটপারে বাটপারে করিয়া বইনগুতারে বাড়িত বার করি দিয়া তুমারে আনছে। বাটপার। এরে হুনো চানে, ইতা উল্টা পাল্টা মাতুনার কুনু সময় নাই। বাড়িত যাই, বাড়িত হয়তো বউত কাম ফালাইল আছে, ইতা গিয়া আমার করা লাগবো। এরপরে গরমও খুব বেশি লাগের। আটো, আটো। ওই, আটো। আরে কমরুদ্দিন, আল্লায় তোর বালা করতো না। সিধা বইনরে বাড়িত বার করি দিছস অউ বেটির লাগি। কিন্তু বেশি মাত। তো কিতা অইছে? কিতা অইছে কিতা? তুই মনে হয় সুখী অইযিবে। তুই কুনুদিন সুখী অইতে নায় রে কমরুদ্দিন। কইয়া দিলাম। এই! ওই! কমরুদ্দিন, কমরুদ্দিন কস কিতা? ওই, ওই, আমি কে তোর? আমি কে তোর? মুরব্বি নি? এই মুরব্বি নায়। এই, এই, এই বেয়াদব। খালি নাম ধরছে নি? আমরারে অভিশাপ দিলার, হে অভিশাপ দেও না। কে? ওই। আমি অভিশাপ দিছি, আমি অভিশাপ দিছি। আল্লাহ তোমরার ভালা করতো নায়। কিতা করো তুমি? কিতা করতাম? এই, ওই, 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 হালো। এই বেটা, এই। বুঝলাম না। আত ছাড়তাম মানে? তুমি কে? তোমার নাম কিতা? বাড়ি কই? কই থাকি আইছো? এ বেটা, তুই কে? এরে আমি হাদক রুগী। কই যাও যে একটা বলো, কই যায় নানি, বাদে যাই ওই যাবে, আত ছাড়িয়া সুন্দর করি মাত। আত ছাড়িয়া মাত বে, চলো। তুই আমার নাতিন, তুই বেইমান, বেইমান, আমি নাতিন না তো। ডাক্তার দিয়া না যা। তুই কিতা লাগি ফের আমি করে বাদে ডাক্তার ভাই জামাই কই দিবি। ও বেইমান, ও বেইমান, ও খাবিন না, খাবিন না, খাবিন না, খাবিন না। তুই না কইলে আমি আমার মদা দিবে, লেগে আমি তো পিঠে পিঠে আইছি, আমার টই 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 কইয়া লই আইছো, আমার তো এত সমস্যা, কোনো সমস্যা না, আমি কেনে ডাক্তার লই যাইতাম? ওবা, ই ফুরির কথা আর তোমার কথা তো মিল পাইরাম না। ফুরিয়ে কয় তোমারে চিনে না, আর তুমি কও নাতিন, আবার কও তুই তুই কইয়া লইয়া যাই লাগি। ব্যাপারটা কিতা কও চাইন? এই বেটা, বুঝতাম পারলাম না। অত ফেউরা মেনে করে, কেনে করে রে বাবা, তুই আমার লগে কথায়। অত জেরা কেনে লই রে, অত তর্জমা কেনে লই রে বাবা, আমার অখানতা কও চাই। বাবা, তুমি কে? তোমার পরিচয় কিতা? তোমার বাড়ি গেনো? তুমি অতা কও আগে আমারে। তুমি আমার পরিচয় লওয়া তুমি যাইও না। কারণ ইগু আমার নাতিন, আমি অউ পর্যন্ত কইছি। আর এক্সট্রা কুনু পাওয়ার মাত কথা আর তুমি বাড়াইও না। কান্দি যাবরা তে কিতা করতাম? আমার মায়ে কইছইন আমি বারাইতাম না ঘর থাকি, তুই আমারে লই আইছস, আমারে তাড়িয়া দে, আমি বাড়িত যাইতাম। দাদা। কু দাদা? ও দাদা। ও দাদা। তু, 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 তু। তু, তু। ও দাদা, দাদা, দেখছস নি? কিতা কইছে? দাদা ভাই কইছে নি? এই বেটা, না বুঝিয়া, না হুনিয়া, না চিনিয়া, না জানিয়া নাই নি। কেউ মাতো মাতাত যাইত না কইয়া, অউ যে শরমটা পাইলে রে বাবা, নিজর কাছে হারা যাইছে হাঙ্গা বইয়া। অখন কছা, ই শরমর মাসুলটা কে দিত? আমার নাতিন বেটা। মাথার কিছু সমস্যা, চুপ করি গর্তনে বারোই আইছে, লইয়া আছে, ও, আচ্ছা, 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 আসলে আমি বুঝছি না। আমি তো পয়লা তো ভুল বুঝি লাইছিলাম তোমারে। যাও, আর কিছু কওয়া লাগতো না, তুমি সুজা অখন যাও। গ্রাম বাইরা দেখছো, আর কেউরে কইও না, না, ইতারে ফের তুকায় পাগল অই গেছইন, বাড়ি গিয়া কইলে নাইনি, তো তার শান্তি পাইবা, না, ইবায় গেলে বেড়া লাগি দিব। বুঝছো? আইও গো। আর আমি যাইতাম না, আমি তো কইলাম রে ভাই যে তোমার লগে আমি যাইতাম না। আর দাদা ভাইও তো আছি, সামনে গিয়া আমরা boom boom boom, পিপ পিপ। আমরা না, না, আমি যাইতাম না। যা, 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 তোর আল্লাহ, তোর আল্লাহ দোয়া, যা, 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 তো আছি সামনে ডাক্তার, তো আমি যাই না, আমি যাই না, আমি যাই না। হ্যাঁ? বিষয়টা বুঝলাম না। বেটায় কয় নাতিন, তাই কয় চিনে না, আবার two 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 কইলে আবার যায়গি। ইনো রহস্য আছে রে। অত সুন্দর গাই গরুটা, ওগু আজকে আমি বাজারো বেচিয়া টেকা কামাইমু। এই, এই কামাল উঠবে, এবার যেন ঘটনা ঘটি না। আস্তে মাত, আস্তে মাত, আস্তে, আস্তে, আস্তে। ও কামাল, মাতিগু যদি উনস না, গরু থাকি বড় না ঘটনা ঘটি যাব। এই বেটা, আস্তে আস্তে কো, আস্তে আস্তে কো, বুঝলে না নি? এই বোন, তোর গলা থাকি আমার গলা ছোট। আমি আস্তে মাতি, আস্তে গাওয়ালা জানে। ওরে বাবা রে, তোমার মুখখান বন্ধ করো। আর না খাওয়াইলিবে ধরা, খাওয়াইলিবে ধরা, বুঝছো নি? ওই বেটা, দেখবি, দেখবি। কিতার তো তাপাইছো, যত জোরে ধরো। আস্তে মাতি, বালা দাম পাইবো, বালা দাম পাইবো, মানে বালা দাম, বালা, বালা দাম, হ্যাঁ? ওরা ভাইয়া, ভাইয়া, খালি বালা, বালা করতে, তো যাইতে। কিতা? যে বড় গরু, নানি? তোমরার কত বড় সাহস, আমার বাড়ি থাকি গরু নিতায় কি, নানি? এই, এই। ওই বেটা কামাল, তোরা কইছিলাম না নি যে গরু থাকি বড় ঘটনা ঘটি যাব। ওখানে হৌকুলো গেল, হৌকুলো গেল রে কামাল। এই সিধা সিধা তোর চল করে নে, চল করে নে। এই, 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 তোরা বাচ্চাইন। ও বাবাই, ওই মারো, ইগে মারো, কিতা লাগে মারে? কিতা? তোমারে ইগে মারে কেনে, হে? তোমরার কত বড় সাহস, দিন দুপুরে আইছো ডাকাতি করার লাগি। আজকে বুঝিলিবায়, আজকে বুঝিলিবায় কিট্টু মিয়া কি চিজ, হে? কিট্টু মিয়ার বাড়ির ডাকাতি। ভাইসাব, ভাইসাব, আমি রে বা ডাকাতি ছাড়িচ্ছি রে বা। তবা করিয়া সব তো ছাড়িচ্ছি। ও যে বাক্কা আগে ধরা খাইছিলাম রে, নাজিম মেম্বারে নানি, আমার বিসিআর যখন লাত মারছিল, এরপরে সব তো তবা করিয়া ভাই ছাড়িচ্ছি, সব তো ছাড়িচ্ছি, সত্যি কইরাম। না, না ভাইসাব, আমি লগে আছলাম। কে ভুল কইছে। ভুল কইছে। বিসিআর, বিসিআর তলে নাই, পাতিয়ার তলে লাত মারছে নাজিম মেম্বারে। আর ওটা কিতা জানইন নি? আপনার গাই আর বাছুর দুইওটা সহ নিয়া বেচতো কইছে, বউত টেকা পাইবো। অখনো ডাকাতিত আইছে। ডাকাতিত আইছে না নি? জি অয়। ডাকাতিত আইছে না নি? আজকে তুমরা দুইওটারে ডাকাতি ছুটাইমু। আজকে আমার অউ গাছর লগে বান্ধিয়া এমন বাইরানি বাইরাইমু, এর বাদে পুলিশরে খবর দিমু, পুলিশে নিয়া তুমরারে এমন রিমান্ড দেওয়া দিবো, ডিম ঢুকাইয়া দিবো। আজকে বুঝিলিবায় ডাকাতি কি। ভাইসাব, ভাইসাব, আমি তো কইছি না, আমি ভালা অইগেছি, আমি তওবা করি। এই, আর একটা মাত মাতবে না, আর একটা মাত যদি মাতস না, তুই তোরে গলার টিকনি মারি আমি মারি ফালাই। ভাইসাব রে বাবা, ভাইসাব। ডাকাত মারলে কুনু বিচার নাই। আচ্ছা রে বাবা, ভাইসাব, মারো আর কাটো সুদ্ধা করো, আগে গলার বানটা ছাড়ো না। গলার বানটা ছাড়তাম না রে। আরে বাবা, বাঁচতাম না রে বাবা। খাড়া, খাড়া, গলার বান ছাড়লাম, গলার বান ছাড়লাম। এই, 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 গেলে গি কেনে? গেলে গি কেনে? গেলে গি কেনে? তু, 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 না, ও, এই, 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 আপনি, আপনি, আমারে একটা কথা কও। তুমি আমারে কুনখানো লইয়া গেলে, দিবাল ফাটু, কইবার দাঁড়ি কবুল কইলা কেনে গো? আরে না, বুড়া বেটা কইও না, ইলা মাতাইও না। আইজ থাকি, আইজ থাকি, ভাই নাই, উপরে দি নাই। কে? বিয়া করিবে, মাথা আটাইলাম। আইজ থাকি আমি তুমার স্বামী। স্বামী, স্বামী, স্বামী বে তুমার হাই, বাইরে যাও রে। কান্দো না, কান্দো না, কান্দো না। আমার লক্ষ্মী বউ, লক্ষ্মী বউ, সোনা বউ, তু, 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 কান্দো না, কান্দো না। আমার ভুল হয়েছে, কামও ধরেছি, আমার তো কাম হয়ে গেছে। সোনার হরিণ এখন আমার গলার মালা হয়ে গেছে, কাজ করে ফেলেছি। ও বুড়া রে, আমি একটা জিনিস বুঝলাম না রে, কিতা খালি বউ বউ করো, আমি কিতা তুমার বউ নি? ইতা তুমি বুঝতায় নায়, ইতা তুমার মাথাত হামাইতোও নায়। আমি তুমারে বুঝাইমুনে, বালা করি ভাঙ্গিয়া কইমুনে, তুমি আমার লগে আগে আমার আস্তানাত আও। আর কুনু সময় বুড়া বেটা, এ বেটা, এ রে, ওগো, তু, তু, বুতু, ইতা আর কইবায় না। কইবায়, ওগো, আমার স্বামী, এবার কও স্বামী। কিতা কইলায়? ওগো, আমার স্বামী। ওগো, আমার স্বামী। সারা রাইত হইয়া। ওগো। ওগো। আমার। আমার। স্বামী। স্বামী। ও তো হই গেছে। ওগো, আমার স্বামী। ওগো, আমার স্বামী। ওগো, আমার স্বামী। সারা জীবন কদরি চাই। এই, সোনা গয়না, টেকা পয়সা ডাকাতি করছি। আর অখন সোনার হরিণ ডাকাতি করিয়া, পাওর উপরে পাও তুলিয়া বইয়া খাইবার আয়েশ। উস্তাদ, আর কইবা না উস্তাদ, একটু কথা লাগিন ধরা খাইলিছলাম। অত সুন্দর প্ল্যান করিয়া গেছলাম চুরি করাত, এই মাইলের কারণে, এই মাইলের কারণে উস্তাদ, ধরা খাইয়া আরছিলাম। এ কামাল, বেশি মাতিস না, তোর লাগি কিন্তু অখন আমি মাইর খাইয়া আরছিলাম। দেখ, আমি কত দোলা ফুয়া, কুনু মাইরর চিন্তা আছে নি, তোর নু দাগ আছে শেষ অইলো। তোর কারণে আমি অখন আইজকে জীবন শেষ অইয়া আরছিল আমার। জীবনে চুরি একটা করছস, তার ডাকাতিত গেছস দিন দুপুরে। মাই গো মাই, গরু আনিলিতা, বাছুরও আনিলিতা, তাইন একবারে উজিয়াল্লা অইযিতা। ডাকাইত কুনানো তুকু, তোরে ডাকাইত কওয়া যাইতো নায়। খবরদার, খবরদার, এই সিধার করে সিধা। আর যুদি একবার লাম্বা মাতছত, আমি কিবা তোর লাশ ফালাই দি, যে লেলিয়ে বেলে বেলে। ও, উস্তাদ। এই, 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 দুইটা শান্ত হও, দুইটা শান্ত হও। আমি যেখান কই, ওখান মনোযোগ দিয়া হুনো। এই, জীবনে কুনুদিন কাম করছো নি ডাকাতির? এই, করছো না, কিচ্ছু করছো না। হুনো, যুদি শিক্ষা না নেও, তে একলা একলা কিতা কাম করিতে পারবা নি? দুইটারে কইরাম, মনো দিও হুনো। আইছইন আমার উস্তাদ রে, যে উস্তাদ তাইন। নিজরও নীতি ঠিক নাই, আর আমরারে শিক্ষা দিতা নায় নি। নিজর বইনরে বাড়ি থাকি বার করি দিছইন, আর অখন আমরারে কিতা শিক্ষা দিতা? আগে নিজর নীতি ঠিক করউক্কা, এরপরে আমরারে শিক্ষা দিবা। এ কামাল, কুন্তা হুনিস না। উস্তাদ! এই, এই, তোরে না কয়দিন কইছি, আমার পরিবার লইয়া কুনু মাত মাতবে না। এই, পরিবার বিষয় আলাদা, আর ডাকাতির বিষয় আলাদা। বুঝছস নি কিতা কইছি? নাইলে ঠ্যাং টুং ভাঙ্গি লইবো একবারে। উস্তাদ, আমি সবটা বুঝছি, তবে এখান কথা আমারে খুলাখুলি করি কইবা নি। আপনার ফ্যামিলির ভিতরে কিতা এমন এক সমস্যা, আমরারে খুলিয়া কউক্কা, আমরার ভিতরে খালি ফেচ লাগাইন, ফেচ লাগাইন, কারণ কিতা? এই, এই খবরদার, বেশি মাতবে না, মুখ বন্ধ কর। যে কামর লাগি আইছস, আর যে কামর কথা কইরাম, অখান হুন। বুঝছি উস্তাদ, আপনার মুখর উপরে তো মাতা যায় না, কিতা কইতা কউক্কা খুলিয়া। ওই, তুমি মাততে পারতা নায়, আমি মাততে পারমু। আমি আপনার কুনু কথাত নাই, আপনে, আপনার নীতি ঠিক নাই, আপনে মানুষ ভালা নায়। বন্ধ কর, বন্ধ কর, উস্তাদ। কউক্কা, কউক্কা, কউক্কা। ও কইছে শিষ্যর মতো কথা। গুরু কিলা মানইন, ও তুই জানোস। এটা হচ্ছে বেদ্দপ। বেদ্দপ লাখান কথা কয়। হুন, যে শিক্ষা লওয়া লাগি আইছস, হুন, মন দিয়া হুন। জি আচ্ছা উস্তাদ, কউক্কা। তাইলে হুনো, এই শ্যামপুর গ্রামো লন্ডনি আইছে, বুঝছো তো? বিয়া করবার লাগি দেশো আইছে। আমি 22টা লাগেজ লই আইছি, আমি নিজর চোখে দেখছি। এগুর ভিতরে সোনা দানা, পাউন্ড আর পাউন্ড। যদি ই বাড়িটা ডাকাতি করিতাম পারি, তাইলে কিন্তু আমরার যে ডাকাইতে লাগা, ই এলাকাত আর কেউ ডাকাইতি অইতা নায়। হকল ভালা মানুষ অইয়া ধনী অইযিবা। উস্তাদ, বেয়াদবি মাফ করবা, কথাটা ঘুরিয়া কইলাই। ই কাম তো উস্তাদ আপনারে দিত না। প্রশ্ন করউক্কা কেনে? কও, কেনে? কারণ ইখানো দাদাজি লাগবো, আপনারে দিত না। ঠিক কইছো উস্তাদ, দাদাজির কাছে যাইতে অইবো। দাদাজি? জি। কত হইছে দাদা? জি, জি, আমরার গুরুর গুরু। ও আচ্ছা, তো চল। ঠিক আছে, ঠিক আছে। এই হুনো, হিনো গিয়া আবার উল্টা পাল্টা কিচ্ছু কইও না। আমি কেন উল্টা পাল্টা করতাম? আপনি তো উল্টা পাল্টা করবেন। তুই কেন কিতা? তুই এরার লগে কিতা? তোরে আমি আস্তা গাঁও তুকাইতে, তুকাইতে, তুকাইতে শেষ, তুই কেন? এই সুমকি, এই, সিনিয়র দাও জানি, হ্যাঁ? সিনিয়রের সামনে জামাইরে তুই তুকারি করে। উস্তাদজি, বুঝরা না নি, জামাইরে না তুকাইয়া পাইয়া বাইরা বারাই গেছে। এই, এই কামাল, গলা নামাইয়া মাত। তুই ভুলি গেছস নি, তোর সিনিয়র যে আমি। বেশি মাতিস না। আর আমি তো জামাই পাগলা নায় যে জামাইরে না পাই আস্তা গাঁও তুকাইতাম। আরে, তুই গেছলে কই? তোরে যে আমি তুকাইরাম, তুই গেছলে কই? আমি কুনতা জানি না, উস্তাদে জানইন। এই সুমকি, আমরা কই যাইরাম পরে কইমু, কিন্তু তুমারও আমার দরকার, কারণ আমরা একটা বড় দান মারতাম। ঠিক কইছইন উস্তাদ, যুদি মহিলা মানুষ আমরার লগে থাকে, তাইলে কাম করতে সুবিধা অইবো। অখন যে কথা কইছি, কিচ্ছু মনো করছি না আমি। এই, তুই কিতা মনো করলে আর না করলে, ইতা চুমকি আয় যায় না। বুঝতাম পারলাম না। বিচার? কিতার বিচার রে? কিওর বিচার? বেইমানিটা কার লগে করছস রে কমরুদ্দিন? উস্তাদ, কিতা কইতাম? হে খালি বারবার এক কথার উজি বাড়ি তুলা মারে। এই, তোরে না কইছি, আমার ফ্যামিলির ব্যাপারে কুনু মাত মাততে না তুই। হ্যাঁ? উস্তাদজি, চিল্লাচিল্লি বন্ধ করইন চাই। এই, মুখ বন্ধ কর। মুখ বন্ধ কর। একটা কথা কইবে না। উস্তাদজি, হ্যাঁ? আমার মা বাপে আমার উপরে একটা বোঝা থইয়া গেছে, যার কারণে আমার কুনু উন্নতি নাই, আয় উন্নতি নাই, অভাবে সংসার যার, একলা একলা দিন কাটাইরাম, কত কষ্টে কাটাইরাম, ইখান হে বুঝবো নি, হে বুঝবো নি কা? কমরুদ্দিন, মাতউক্কা। তোর কথার মাঝে রস পাইলাম, তোর কথার মাঝে মজা পাইলাম, মায়ার কুনু লেশও দেখলাম না। আমি একটা জিনিস বুঝতাম পারলাম না, তার গারো বুঝা থইয়া গেছইন, মানে কিতা তোর বইনর কথা কইতেছে? জি উস্তাদ, আমার বইনরে লইয়া কইরাম। এই বইনটা যেদিন থাকি আমার মা বাপে আমার গেছে থইয়া গেছে, ওদিন থাকি আমি কাম কাজ করতাম পারলাম না। না আমার ঠিক মতো কাম কাজ চলে, সংসারো খালি অভাব আর অভাব। আর তাইরে বিয়া শাদি দিতাম পারলাম না সিধা সাদার কারণে, এই ব্যাগ কলেজ বার কারণে। উস্তাদজি, আমি কুনতা বুঝলাম না। আপনে নু কইলা আপনার বইন সোনার হরিণ। খাড়া, কইতে দে আমারে। উস্তাদ, এর বাদে আমার মাথাত একটা কৌশল আইলো যে সবরে আমি কইমু, তাইর কারণে আমার আয় উন্নতি অর। অউ আমি কইয়া কইয়া বেড়াইতাম সবরে, বুঝছইন নি, সোনার হরিণ, সোনার হরিণ, যাতে সবর লোভ লাগে আমার বইনরে বিয়া করতে পারে, আর আমিও বিয়া করতাম পারি। একলা একলা আর কত দিন কাটাইতাম? উস্তাদ, তার মানে কিতা? তার মানে আপনে আমরার লগে গুটি চাইল দিয়া আপনার বইনরে আমরার গারো ফালাইতে চাইছইন না নি? আপনে আমরারে কিতা কইছলা ডায়লগ? আপনার বইন সোনার খনি, সোনার হরিণ। আর এখন আপনে কিতা উল্টা ডায়লগ দিরা কইন চাই? আমি বুঝিলিছি, আমি ভালা করি বুঝছি। তুমার বইন যে সুরল সুজা আড়ুয়া, এরলাগি গার থাকি হরাইতায় করি ইতা কইছো। ইখান আমি ভালা করি জানি। আমি ফাহিম ডাকাইত অত সুজা নায়। এরে গারু বেং, বন খরচান গাত গাত করিস না কইলাম। আমার ভিতরে আগুন জ্বলের, বনর আগুন হক্কলকে দেখবায়, কিন্তু মনর আগুন কুনুকে দেখতায় নায়। এই কমরুদ্দিন, কিতা কইছস? সোনার খনি নায়, সোনার হরিণ নায়, তার মানে তোর বইন গার তনে হরাইতে করি। আউয়া তো ঠিকও আছে, বুকা ঠিকও আছে, বেদিশা ঠিকও আছে, পাগল ছাগল ঠিকও আছে। আমি কুনু ভুল করিলাম। অখন কিতা করবে তোর বইন দিয়ে কছাইন, আখতা যদি পাইলাস? উস্তাদ, আপনে অলক্ষী কথা আর কইবা না। আমি আল্লার গেছে দোয়া করি, এই পাপ যেন, এই বোঝা যেন আমার গারো আর নায়। এরে কমর আলী, ইগুতা সোনার হরিণ নায় নি? ইগু যার ঘরো যাইবো, যার গেছে যাইবো, তার কিতা আয় উন্নতি, রুজি রোজগারর বরকত কিতা বাড়তো নায় নি? না অউ কফট লাগি যিবো হক্কলতাত? ইতা কিতা মাতস কমর আলী? ওরে, ই তো দেখিয়ার আমি, মানে কুনু ভুল অইলো নি না, আমি শুদ্ধ করলাম, একমাত্র আল্লায় জানইন। কিতা রে কামাল, অখন তো সবটা বেসামাল, এখন কিতা করতাম? এখন তো বুঝা যার খাইছে নিশাখুরে আর আমি অইছি ডাল। এখন তো আমার দুঃখ কওয়ার জাগা নাই। এখন কিতা রে হাসু সব দোষ আমরারে লোভ দেখাইয়া। ওই উস্তাদজি, আমি ঠিকউ কইরাম। আপনে যেখান কইছইন, ইগু যে ঘরো যাইবো, ই ঘরটা জ্বালাইয়া পুড়াইয়া ধ্বংস করিলিবো। হ্যাঁ। খবর লাগি যিবো একবার, হ্যাঁ। খবর লাগি যিবো, বলো। দাদাজি, মিলছে নি অঙ্ক? তৈ, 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 তৈ। এই, এই, তুই তো করস কিতা? হ্যাঁ? এই, তুই তো কিতা? উস্তাদজি। ও ভাই, তুমি অতদিন কই আছলা? আমি তুমারে তুকাইয়া পাইলাম না, কাবিলে কাবিলে আমারে লিখলি গিয়া। ও উস্তাদ, ইগুরে কই পাইলায়? ইগু ইনো কই থাকি আইলো? কমরুদ্দিন, কমরুদ্দিন রে, আমি বাইঙ্গর গাত কইয়া আমি খাখরার গাতো আত হারাইছি। খাখরায় আমারে এমন চিমটা মারি ধরছে, বেও কইতাম পারলাম না, মেও কইতাম পারলাম না। আমি তো এমন বিপদর মাঝে পড়ছি, আমার গলাত যে এখন এই ডঙ্গর ঢুল্লক দিছে, আমি কিলা বাজাইতাম? আমি তো জানি না, আমি দেখছিলাম সোনার হরিণ, অখন দেখা যায় দুরো ফসা মশা। ও দাদাজি। কিতা রে? কিতা? ফসা মশা কিতা? বেটা, বেটা, তোমার, ও দেখো, তোমার তিনগু কপাল, অগুরে। সত্য দাদাজি, কইরাম সোনার হরিণ পাইছইন নি আপনে? এক কাম করো, অখন গাট্টি বানাইয়া। এরে, অগু সামলাই দিমু কইলাম তো। মাথা চা কইলাম। উস্তাদজি। জ্বালা গোত্র আগু দিছি। ও উস্তাদ। কিতা? আমি তো আপনার কথাবার্তার কুন্তাউ আগামাথা বুঝলাম না। কিতা অইছে বুঝাইয়া কইন না আমারে। ও ভাই, আমি কইরাম বা, জানো নি ওগে কিতা করছে আমারে? এ আমারে লইয়া গেল নি কাজু বুঝে গিয়া বিয়া করছে, আমারে বউ বানাইতে গো। ওই, ওই, এখন আমি তো ও দাদাজি। দাদাজি, হেলু ইতা কিতা কর? ও খান খান আপনে কিতা করলা? বিয়া করছে তো। বিয়া করছে? হ্যাঁ। মজা না রে? আচ্ছা, দাদাজি, তুমরার দাদাজি, আমার উস্তাদজি, এরে উস্তাদজি, যুদি আপনে ই কাম করিয়া থাকইন, ভালা করছিলা, আপনে আমার চউখর সামনে কেনে হাজির করলা? বন্ধ করিলাও, বন্ধ করিলাও, বন্ধ করিলাও। আর তুমার তানো সবক কুন্তা আমার জানে কর না। কারণ আমি সারা খেতার তলে কুয়াব দেখছি, বাদে কুয়াব ভাঙ্গা বাদে দেখি আসমান দেখা যার, ঘরর তুলিও নাই, সেই মুহূর্তত। আয় রে হায়, কি জানি ভুল করছি রে। আমার লাখান ভুল কেউ করিও না। আমি হুনিয়া পাগল অইছলাম, দেখিয়া পাগল অইছলাম না। সোনার হরিণ, সোনার হরিণ, সোনার হরিণ। দূর হও। ইগু সোনার ইয়র কি করবে? ইগু দিয়া না প্রেমিক হলু নাই। আমার দুষ। আমার দুষ, আমি কিতা লাগি হুনিয়া সোনার হরিণ হুনিয়া যে আমি ফাল দিছলাম। ফাল দিয়া আমি লুবা পড়ো কেনে? ও তো গো মাইলে নরি, লুবা পড়িয়া নাই, আমি বুড়া বয়সো লাঠি হারাইছি, আর লাঠি হারাই অখন খোয়া লাগে।